您好。 您好，請問是上車還是下車投錢呢？ 你好。 你好，請問係上車落錢，也落車正落錢？ 你好。 你好，請問係上車落錢，也落車正落錢？ 請上車投現金。請問你要到哪裡？ 請上車實落錢。請問你愛去哪位？請上車實落錢。請問你愛去哪位？ 我要到六堆客家文化園區，票價是多少呢？ 𠊎愛到六堆客家文化園區，車票愛幾多錢？𠊎愛到六堆客家文化園區，車票愛幾多錢？ 全票是27元哦。 全票愛27箍哦。全票愛27箍哦。 請問可以在車上飲食嗎？ 請問車肚使得食東西無？請問車肚使得食東西無？ 台灣好行，在車上可以吃東西，但要維持車上整潔。 台灣好行，在車肚使得食東西，毋過車肚還係愛維持淨俐。台灣好行，在車肚使得食東西，毋過車肚還係愛維持淨俐。 沒問題。 請抓穩扶手，小心哦。 謝謝。 無問題。 請挽核扶手，細義哦。 勞力。無問題。 請挽核扶手，細義哦。 勞力。